తట్టు తిరిగిన ఎడల నీవు నా సన్నిధిని నిలుచున్నట్లు నేను నిన్ను తిరిగి రప్పించును. చాలు, థ్యాంక్ యూ. ఇక్కడ ఏమంటున్నాడు? యెహోవా దేవుడే సెలవిస్తున్నాడు కదా. ఇక్కడ దేవుడే సెలవిస్తున్నాడు. ఏమని సెలవిస్తున్నాడు? నీవు నా తట్టు తిరిగిన ఎడల నీవు నా సన్నిధిని నిలిచినట్లు నేను నిన్ను తిరిగి రప్పింతును. తిరిగి రప్పింతును అంటే ఆయన తట్టు చూడడం అంటే ఎలా? ఆయన తట్టు తిరగడం అంటే ఎలా చెప్పగలరా? ఆయన తట్టు తిరగడం అంటే ఏంటి? మనం ఏ స్థితిలో ఉన్నా ఆయన వైపు మన దృష్టి నిలబడదు కదండి, ఆయన తట్టు చూడడమే. ఇక్కడ మనం ఎగ్జాంపుల్ యోసేపు గారిని తీసుకుంటే, యోసేపు గారు అన్యాయపు తీర్పు తీర్చబడ్డారు. ఆయన తప్పు చేయకపోయినా ఆయన అన్యాయపు తీర్పుని పొందుకొని చెరసాల్లో వేయబడ్డారు. అవునా కదండి? చెరసాల్లో వేయబడ్డారు. కానీ అక్కడ యోసేపు ఏమైనా బాధపడ్డాడా? దేవుణ్ణి దూషించాడా? దేవా, నేను తప్పు చేయకపోయినా, నేను ఎలాంటి నేరం చేయకపోయినా నేను చెరసాల్లో ఉన్నానని దేవుని ఒక్క మాట అన్నాడా? లేదు కదండి. హల్లెలూయా. దేవుడు ఒక్క మాట కూడా అనలేదు. కానీ ఆ స్థితిలో కూడా, చెరసాలలో ఉన్నప్పటికీ కూడా యోసేపు ఎవరి వైపు చూశాడండి? దేవుని తట్టు తిరిగాడు. ఆ స్థితిలో కూడా మనమైతే కొంచెం ఏదైనా అయితే వెంటనే, దేవా నేను ఈ సన్నిధికి ప్రతి ఆదివారం వస్తున్నాను, కానుకలు అర్పిస్తున్నాను, ఇంతలా ప్రార్థన చేస్తున్నాను, కానీ నా జీవితము ఏంటి ఇలా అయిపోయింది అని దేవుని అంటూ ఉంటాం. కానీ యోసేపు చెరసాల్లో ఆయన చేయని తప్పు చేస్తే మనం ఎంత బాధపడుతూ, నేను చేయకపోయినా ఇంత నిందను అనుభవిస్తున్నానని దేవుని వెంటనే ఒక మాట అనేస్తాం. కానీ యోసేపు గారు ఆ స్థితిలో, ఆ చెరసాల్లో ఉండి కూడా దేవుని తట్టు తిరిగాడు. హల్లెలూయా. దేవుని తట్టు తిరిగి ఆయన సన్నిధిని నిలిచి ఆయన ఏం చేశారు? మొరపెట్టారు. ఆ స్థితిలో ఉండి కూడా దేవుని తట్టు తిరిగి దేవునికి మాత్రమే మొరపెట్టారు. అవునా? హల్లెలూయా. ఆయన తట్టు తిరిగారు కాబట్టి దేవుడు వెంటనే ఏం చేశారు? యోసేపు గారిని ఆ చెరసాలలో నుండి విడిపించి ఫరో రాజు దగ్గరికి తీసుకొచ్చారు. హల్లెలూయా. అవునా కాదండి? ఆ స్థితిలో, ఆ చెరసాలలో నుండి వెంటనే, ఆ చెరసాలలో ఉండవలసిన వ్యక్తి వెంటనే ఫరో రాజు, ఈ యోసేపు గారు ఒక అధిపతి దగ్గర, ఒక యాజకుడి దగ్గర దాసుడుగా ఉంటున్న వ్యక్తి ఎవరి దగ్గరికి వచ్చారు? యజమానుడి దగ్గరికి కాదు, రాజు దగ్గరికి వచ్చాడు. హల్లెలూయా. దేవుడు వెంటనే ఆ స్థితిని చూసి, ఆయన దేవుడి తట్టు తిరిగాడని చూసి వెంటనే ఏం చేశారు? చెరసాలలో నుండి యజమానుడి దగ్గరికి కాకుండా డైరెక్ట్గా రాజు దగ్గరికి తీసుకొచ్చారు కదండి. హల్లెలూయా. నెక్స్ట్ చదువు. ఏవి నీచములో ఏవి ఘనములో నీవు గుర్తుపట్టిన ఎడల నీవు నా నోటి వలె ఉందువు. హల్లెలూయా. చాలండి. ఇక్కడ యోసేపు గారు ఇప్పుడు పోతీఫర్ భార్య పాపం చేయడానికి ప్రేరేపించింది. కానీ యోసేపు గారు పాపం చేయడానికి ఇష్టపడ్డారా? ఇష్టపడలేదు. అది నీచమా లేకపోతే ఘనమా? ప్రతి ఒక్కరు చెప్పండి. అది నీచం కదండి. అక్కడ యోసేపు గారు గుర్తించారు అది నీచమైన పని అని తెలిసి ఆయన బట్టలు తాగిన వెంటనే ఏం చేశాడు? యోసేపు గారు ఆ బట్టలను అక్కడే వదిలేశాడు. ఆయన వస్త్రమును అక్కడే విడిచిపెట్టి వెంటనే అక్కడి నుంచి ఏం చేశాడు? పారిపోయాడు అక్కడి నుంచి. అవునా కదా? హల్లెలూయా. అక్కడి నుంచి వెంటనే ఆయన అది నీచమని ఎరిగి, ఇది దేవునికి ఇష్టమైనది కాదు అని ఎరిగి, ఆ నీచమైన స్థితిని వదిలిపెట్టి వెంటనే ఆ స్థలము నుండి పారిపోయాడు. హల్లెలూయా. పారిపోయాడు. సో ఇక్కడ యోసేపు గారు అది నీచమని గుర్తుపట్టాడు కదండి. గుర్తుపట్టిన ఎడల ఎలా ఉండాలని చెప్పారు యేసయ్య? నా నోటి వలె ఉందువు. సో అక్కడి నుంచి చెరసాలలో నుండి
భార్య నిన్ను విడిచిపెట్టిపోయింది, నువ్వు ఎందుకు ఇంకా దేవుణ్ణి స్తుతిస్తున్నావు అన్నప్పుడు యోబు గారు అవును ఇది నిజమే కదా అన్నాడా? అనలేదు కదా. ఆయన ఎవరికంటే తిరిగి ఉన్నాడు? అప్పటికి కూడా దేవుని వైపే తిరిగి ఉన్నాడు. హల్లెలూయా. అప్పటికి ఆయనకు తెలుసు ఆయన అంతా కోల్పోయాడు, తన పిల్లల్ని, తన ఆస్తిని, తనకున్న యావత్ ఆస్తిని అంతా కోల్పోయినా ఆయన ఎవరికంటే తిరిగి ఉన్నాడు? దేవుని వైపే తిరిగి ఉన్నాడు. ఆయన వాళ్ళ స్నేహితులు వచ్చి నీకు ఆస్తి పోయిందిగా, నీ దేవుడు నిన్ను ఏం చేయట్లేదుగా, నీ దేవుడు నిన్ను కాపాడట్లేదుగా, నీ పిల్లలు చనిపోయారు, నీ పిల్లల్ని కాపాడొచ్చుగా, నువ్వు దేవుడికి నమ్మకస్తుడుగా ఉన్నావుగా అని చెప్పినప్పుడు యోబు గారు ఒక డౌట్ అన్న రావాలిగా, అరే అవును కదా నేను ఇంత చేశాను, నాకున్నదంతా దేవుడికి ఇస్తూనే ఉన్నాను, నా పిల్లలు అందరూ పోయారు, ఆఖరికి నా భార్య కూడా నన్ను తిట్టి నా దగ్గర నుంచి వెళ్ళిపోయింది, నిజమే కదా దేవుడు నాకు ఏం చేయట్లేదు కదా అని వెంటనే యోబు గారు దేవుని తట్టు కాకుండా పక్కకి తిరిగి ఉంటే ఏమయ్యేది? ఆయనకు వచ్చే ఆస్తి తర్వాత ఆయన దేవుని తట్టు తిరిగి ఉన్నాడు కాబట్టి ఆయన ఎంతైతే పోగొట్టుకున్నాడో దానికి ఎంత దేవుడు ఇచ్చాడు? ఆయనకి రెండంతలు ఇచ్చాడు. హల్లెలూయా. ఎంత ఇచ్చాడండి? తను పోగొట్టుకున్నది తన స్నేహితులు వచ్చి చెప్పిన దేవుని తట్టు మాత్రమే ఆయన తిరిగి ఉన్నాడు కాబట్టి దేవుడు ఆయనకి ఎంత ఇచ్చాడు? రెండంతలు ఇచ్చాడు. నిన్న వాగ్దాన సందేశంలో ఒక తల్లిగారు సాక్ష్యం చెప్పారు. వాళ్ళు నాట్లు వేశారంట, కానీ అదంతా ఏమైంది? ఎరుపు వచ్చేసిందని చెప్పింది. ఎరుపు వచ్చేసింది, నేను ఏం చేయాలి, అక్కడ ఆ జనాలు ఉంటారు కదా వాళ్ళకి చెప్పేవారు ఇచ్చేవారు, ఇదంతా ఎరుపు వచ్చేసింది, తీసేసి కొత్త పంట వేసుకోండి అని చెప్పారు. కానీ ఆ తల్లిగారు ఏం చెప్పారు? వెంటనే పాస్టర్ గారితో ప్రార్థన చేయించుకున్నప్పుడు పాస్టర్ గారు ఏం చెప్పారంట? ఏమి కాదు, విశ్వాసం ఉంచండి, దేవుడు మరలా దానికి ఎలా అయితే పోషణ కావాలో ఆ పోషణ ఇస్తారు అని పాస్టర్ గారు చెప్పారు. ఇప్పుడు ఆ తల్లి గారు అరే నిజమే కదా ఇది పోయింది కదా అనేసి ఆ పంటను తీసేసి వేరే పంట వేసుంటే ఇప్పుడు ఆ తల్లి గారి సాక్ష్యం ఏంటి? ఇదంతా పోయింది, కానీ దేవుడు ఏం చేశాడు? మేము ప్రార్థన చేశాము, ప్రార్థన చేసిన వెంటనే మేము దేవుడి వైపే తిరిగి ఉన్నాం, మేము దేవుడి తట్టే తిరిగి ఉన్నాం, దేవుడి తట్టు తిరిగి ఉన్నాం కనుక ఆ పాడైపోయిన పొలం అంటే ఆ ఎరుపు వచ్చిన పొలం అంతా మళ్ళీ ఎలా అయితే ఎదగాలో అలాగే వచ్చిందంట. హల్లెలూయా. అలా సాధ్యమవుతుందా? ఎరుపు వచ్చేసిన పంట మళ్ళీ తిరిగి యథావిధి పెరగడానికి దానికి కావాల్సిన పోషకరణ రావడానికి అవుతుందా అండి? దానివల్ల అవుతుందా? అవ్వదు. కానీ వారు ఆ తల్లిగారు ఎవరి తట్టు తిరిగి చూశారు? దేవుని వైపు చూశారు. అక్కడ అది ఛాన్స్ లేదు అవ్వడానికి, అక్కడ ఆస్కారం లేదు అవ్వడానికి. కానీ ఆ తల్లిగారు దేవుని తట్టు తిరిగి ఉన్నారు కాబట్టి దేవుడు గొప్ప అద్భుత కార్యం చేశాడు. హల్లెలూయా. సో ఇక్కడ అలాగే మనం ఎవరి తట్టు తిరగాలి? దేవుని తట్టు మాత్రమే తిరగాలి. మనము వేరే వాళ్ళ మాటలు మనము అంగీకరించకూడదు, మనం వేరే వారి తట్టు తిరగకూడదు. మన దృష్టి అంతా ఎవరిపైన ఉండాలండి? దేవుని పైనే ఉండాలి. మనం కేవలం దేవుని వైపే ఆయన తట్టు మాత్రమే తిరగాలి, ఆయనకు మాత్రమే మొరపెట్టాలి. వేరే వాళ్ళు ఎంత చెప్పినా దేవుడు ఒక మాట చెప్తే ఏమవుతుందండి? అది ఎలాంటి అసాధ్యమైన దేవుడు ఏం చేయగలడు? సాధ్యం చేయగలడు. హల్లెలూయా. ఇక్కడ అలాగే నీవు వారు నీ తట్టుకు తిరగవలను కానీ నీవు వారి తట్టుకు తిరగకూడదు. సో అలా తిరగలేదు కాబట్టి యోబు గారి ఎంత సంపాదించుకున్నారు? రెండంతలు సంపాదించుకున్నారు. ఆయన కోల్పోయిన దానికంటే రెండంతలు సంపాదించుకున్నారు. హల్లెలూయా. ఓకే, నెక్స్ట్ వర్షన్ చదువుతారా? అప్పుడు నిన్ను ఈ ప్రజలను పడగొట్టజాలని ఇత్తడి ప్రాకారముగా నేను నియమించను. హల్లెలూయా. ఇక్కడ దేవుడు ఏమంటున్నాడు? నిన్ను ఈ ప్రజలను ఎలా చేస్తానంటున్నాడండి? ఇత్తడి ప్రాకారముగా. ఇప్పుడు ఇత్తడి ప్రాకారము పగలగొడితే పగిలిపోతుందా? పగిలిపోదు కదా. ఇక్కడ యోసేపు గారిని తీసుకుంటే అక్కడ యోసేపు
ఎలాంటి స్థితిలో ఉన్నా, మనం ఎంత తక్కువగా ఉన్నా దేవుడు మనం ఏం చేస్తాడు? ఒక ఇత్తడి ప్రాకారంగా, ఒక గొప్ప స్థాయిలో మనం ఉంచుతాడు. హల్లెలూయా. ఓకే, నెక్స్ట్ చదువుదామండి. నిన్ను రక్షించుటకును నిన్ను విడిపించుటకును నేను నీకు తోడైనందును కనుక వారు నీ మీద యుద్ధము చేయదురు గాని నిన్ను జయింపకపోదురని. హల్లెలూయా. ఇక్కడ ఏమంటున్నాడండి దేవుడు? నిన్ను రక్షించుటకును నిన్ను విడిపించుటకును. ఇక్కడ రక్షించుటకు విడిపించుటకు అంటే ఇప్పుడు యోసేపు గారు అన్నదమ్ములందరూ కలిసి యోసేపు గారిని తండ్రి ఎక్కువ ప్రేమిస్తున్నాడని ఏం చేశారండి? కుళ్ళు పెంచుకున్నారు కదా యోసేపు మీద. కుళ్ళు పెంచుకొని ఏం చేశారు? యోసేపు గారిని గుంటలో పడివేశాడు కదా. దేవుడు ఆయన అక్కడి నుంచి ఏం చేశాడు? యోసేపు గారిని రక్షించాడు. ఆ స్థితిలో గుంటలో పడేస్తే చనిపోతారు ప్రాణంగా, కానీ దేవుడు ఆ స్థితిలో ఉన్నప్పుడు చనిపోవాల్సిన స్థితిలో ఉన్నప్పుడు కూడా దేవుడు ఆ స్థితిలో నుంచి ఏం చేశాడు? యోసేపు గారిని రక్షించాడు. హల్లెలూయా, హల్లెలూయా. దేవుడు యోసేపు గారిని ఆ స్థితిలో నుంచి రక్షించాడు. అండ్ నెక్స్ట్ ఇక్కడ ఇంకో మాట ఏముంది? నిన్ను విడిపించుటకును నేను నీకు తోడైయుందును. ఇక్కడ పోతీఫర్ భార్య పాపం చేయడానికి ప్రేరేపించబడినప్పుడు దేవుడు ఆ స్థితిలో నుంచి ఏం చేశారు? విడిపించారు కదా. అక్కడ ఆ స్థితిలో వేరే స్త్రీతో ఆయన ఉన్నప్పుడు ఏం చేశారు? ఇది నాకు కరెక్ట్ కాదు, నా రాజుగారు నాకు అన్నిటి మీద అధికారం ఇచ్చారు, కానీ ఆయన నీ మీద నాకు అధికారం ఇవ్వలేదని చెప్పి ఏం చేశారు? అక్కడి నుంచి విడిపోవడానికి, అక్కడి నుంచి ఆ పాపం చేయకుండా విడిపోవడానికి దేవుడు ఏం చేశారు? ఆ స్థితిలో విడిపించాడు యోసేపు గారు. హల్లెలూయా. పాపం చేయకుండా యోసేపు గారిని ఆ స్థితిలో నుంచి విడిపించారు. దేవుడు అక్కడ తోడై ఉన్నారా లేదా? వాళ్ళ అన్న చేతుల్లో నుండి రక్షించారా లేదా? హల్లెలూయా. దేవుడు వాగ్దానం చేశాడు కదా, నిన్ను రక్షించుటకును నిన్ను విడిపించుటకును నేను నీకు తోడయ్యేందును. వాళ్ళ అన్నయ్యలు ఆయన మీద కుళ్ళు పెట్టుకొని ఆయనను చంపేయాలని గుంటలో పడేసిన ఆ స్థితిలో నుంచి కూడా ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీరు పొలం పనులు చేసుకుంటారు కదండి. ఇప్పుడు మీరు పొలం పనులు చేసుకున్నా, మీ వృత్తిలో మీరు ఏ వ్యాపారమైనా చేస్తున్నప్పటికీ మీరు కొంచెం ఎదుగుతున్నారంటే పక్కన వాళ్ళు ఏం చేస్తారు? అరే వీళ్ళు మనకంటే ఎక్కువ ఎదుగుతున్నారు అనే హక్కులు పెట్టుకుంటారు. అలాంటి స్థితిలో కూడా దేవుడు ఏం చేస్తాడు? అలాంటి స్థితిలో నుంచి కూడా నేను నిన్ను రక్షిస్తాను, నేను నిన్ను విడిపిస్తానని, నేను నీకు తోడై ఉంటాను, నేను నీకు తోడై ఉంటాను. కానీ నువ్వు ఎవరి వైపు తిరగాలి? ఎవరి తట్టు తిరగాలి? దేవుని తట్టు తిరిగితేనే నేను నీకు తోడై ఉంటాను, నిన్ను రక్షిస్తాను, నేను నిన్ను విడిపిస్తాను. అది ఎలాంటి పరిస్థితి అయినా, నువ్వు ఎలాంటి ఉచ్చులో ఉన్నా దేవుడు ఏం చెప్తున్నాడు? నేను నిన్ను విడిపిస్తాను, నేను నిన్ను రక్షిస్తానని వాగ్దానం చేస్తున్నాడు. హల్లెలూయా. మనకి దేవుడు తోడు కంటే ఇంకెవరి తోడైనా మనకి ఉపయోగకరంగా ఉంటుందండి? ఎవరి తోడైనా కొద్ది కాలం వరకే, కొద్ది సమయం వరకే. కానీ మన దేవుని తోడు ఎప్పటి వరకు ఉంటుంది? మన జీవిత కాలం అంతా, మనం ఆయన మహిమలో చేరేంత వరకు ఆయన తోడు మనకు ఉంటుంది. హల్లెలూయా. మనం ఎవరి తట్టు తిరగాలండి? కేవలం దేవుని తట్టు మాత్రమే మనం తిరగాలి. హల్లెలూయా. మన ఆశ ఎవరి మీద ఉండాలి? దేవుని పైనే. మనకి ఎవరో వస్తారు, ఎవరో ఏమో చేస్తారు, వారు కొంచెం ఉన్నత స్థితిలో ఉన్నారు కదా, వాళ్ళ దగ్గరికి వెళ్తే మనకి ఏమైనా సహాయం చేస్తారు, ఇప్పుడు మనం కష్టకాలంలో ఉన్నాం కదా అని మనుషుల వైపు చూస్తే ఒకటేసారి చేస్తారు, రెండోసారికి ఏదో ఒక సాకు చెప్పి అక్కడి నుంచి వెళ్ళిపోతారు. కానీ మనం ఎవరి వైపు తిరగాలి? దేవుడు ఒకసారి చేసి రెండోసారికి నేను చేయను అని మొహం తిప్పుకుంటారా? లేదు కదా. దేవుడు మనం ఎప్పుడు పిలిస్తే అప్పుడు మనకు దేవుడు తోడుగా ఉండాలని వాగ్దానం చేశాడు. మనం ఆయన తట్టు తిరిగితే, మనం ఏ స్థితిలో ఉన్నా, మనం ఎలాంటి స్థితిలో ఉన్నా దేవుని తట్టు తిరిగితే ఆయన మనకు తోడుగా ఉండాలని వాగ్దానం చేస్తున్నాడు. హల్లెలూయా, హల్లెలూయా. ఇక్కడ ఏమంటున్నారు? తోడైయుందును గనుక వారు నీ మీద యుద్ధము చేయుదురు గాని నిన్ను జయింపకపోదు. హల్లెలూయా. ఇక్కడ ఏమంటున్నాడు దేవుడు? వారు యుద్ధం చేస్తారు మీతో,
పడినప్పటికీ దేవుడు ఏం చేశాడు? యోసేపు గారిని అంతగా దీవించాడు. హల్లెలూయా. ఆ స్థితిలో నుంచి విడిపించి ఆశీర్వదించాడు. ఒక ప్రైమ్ మినిస్టర్ గా ఉండడానికి దేవుడు ఏం చేశాడు? యోసేపు గారిని ఆ దుష్టుల చేతుల నుండి విడిపించాడు. దేవుడు యోసేపు గారికి తోడై ఉన్నాడు. హల్లెలూయా. ఇక్కడ ఇంకొక మాట ఏంటి? బలాత్కారుల చేతుల నుండి నిన్ను విమోచించెదను. పోతిఫర్ భార్య బలాత్కారం చేయబోయి, నువ్వు నాతో పాపము చేయని యోసేపు గారితో అనింది. కానీ దేవుడు ఆ స్థితిలో ఆమెతో పాపం చేయడానికి దేవుడు ఒప్పుకున్నాడా? ఆ స్థితిలో నుంచి దేవుడు ఏం చేశాడు? యోసేపు గారిని విడిపించాడు. హల్లెలూయా. విమోచించాడు. ఆ స్థితిలో నుంచి యోసేపు గారికి తోడై ఉండి దుష్టుల చేతుల నుండి, బలాత్కారుల చేతుల నుంచి విడిపించి విమోచించాడు. హల్లెలూయా. యోసేపు గారు ఎవరి తట్టు తిరిగాడండి? దేవుని తట్టు తిరిగాడు. యోసేపు గారు దేవుని తట్టు తిరిగినప్పుడు యోసేపు గారు దేవుడు ఎలా దీవించాడు? ప్రైమ్ మినిస్టర్ గా దీవించాడు కదా. ఆయన పాపం చేయకుండా బలాత్కారుల దుష్టుల చేతిలో నుండి విడిపించాడు. యోసేపు గారు దేవుని తట్టు తిరిగాడనే కదా. ఇంకా వేరే వారి మాటలు వినకుండా ఆయన కేవలం ఆయన దృష్టి ఎవరి వైపు పెట్టాడు? దేవుని వైపు. ఇప్పుడు నీవు నేను కూడా మనం ఎవరి తట్టు తిరగాలి? మనం దేవుడి తట్టు తిరిగితే దేవుడు మనకి తోడై ఉండడా? ఉంటాడు కదండి. మనం ఏ స్థితిలో ఉన్నా, మనం దుష్టుల చేతిలో ఉన్నా దేవుడు మనల్ని రక్షిస్తాడా? రక్షిస్తాడు కదండి. హల్లెలూయా. దేవుడు ఏం చెప్తున్నాడు? మీరు నా తట్టు తిరిగితే చాలు, నేను మిమ్మల్ని ఎలా ఉంచుతానంటున్నాడు? ఇత్తడి ప్రాకారం. ఇత్తడి ప్రాకారం అంటే ఎవ్వరూ ఆ ప్రాకారాన్ని పగలగొట్టలేరు. హల్లెలూయా. ఎవరు పగలగొట్టలేరు. ఒకరు మిమ్మల్ని పాడు చేద్దామని, ఒక దుష్ట ఆలోచనతో మిమ్మల్ని ఒక పాపంలోకి తీసుకెళ్దామన్నా దేవుడు అనుగ్రహించడు కదండి. దేవుడు యాక్సెప్ట్ చేయడు. ఎందుకంటే మనం ఎవరి తట్టు తిరిగి ఉన్నాము? దేవుని తట్టు. హల్లెలూయా. మనం దేవుని తట్టు తిరిగి ఉన్నాము కాబట్టి ఎవ్వరూ మనల్ని ఏమి చేయకుండా ఆయన మనల్ని రక్షించి, మనల్ని కాపాడి, దుష్టుల చేతుల నుంచి విమోచించి ఒక గొప్ప ఇత్తడి ప్రాకారంగా సరిగా ఉంచుతానన్నాడు. హల్లెలూయా. హల్లెలూయా. సో మనం ఇప్పుడు ఎవరి తట్టు తిరగాలండి? ఎవరి వైపు మాత్రమే తిరగాలి. మనం ఎవరి తట్టు అయినా, ఇప్పుడు మనం ఇక్కడ ఉంది కదా, మీరు వేరే వాళ్ళు మీ తట్టు తిరగచ్చు, కానీ మనం వేరే వాళ్ళ తట్టు తిరగచ్చా? ఇప్పుడు మన ద్వారా ఒకరు రక్షించబడాలి. కానీ ఇప్పుడు వేరే వాళ్ళు వచ్చి నువ్వు డైలీ దేవుడి గుడికి వెళ్తున్నావు కానీ నీకు ఏం అవ్వట్లేదు, మీకు ఏమి ఆదాయం రావట్లేదు, అంతే ఉంటున్నారు, మీరు ఏమి దీవించబడట్లేదు, మీకు ఏమి ఆరోగ్యాలు లేవు, ఏమీ లేవు అని అంటూ ఉంటారు కదా. అని మనతో మీరు దేవుడి సన్నిధికి వెళ్తున్నారు, ప్రార్థిస్తున్నారు, ఇన్ని చేస్తున్నారు, కానీ దేవుడు మీకేమీ చెయ్యట్లేదు అన్నప్పుడు మనం ఎవరి తట్టు తిరగాలి? ఎవరి తట్టు తిరగాలి? హల్లెలూయా. కేవలం దేవుని తట్టే. అప్పుడు మనం ఏమనాలి? వాళ్ళు అలా అన్నప్పుడు నాకు ఏమి చేసినా, నాకు దేవుడు నన్ను ఏ స్థితిలో ఉంచినా నేను ఎవరి తట్టు చూస్తానని యోబు అన్నాడు? దేవుని తట్టే. నాకు ఆస్తి పోయింది, ఇది పోయిందని చెప్పి దేవుడి తట్టు తిరగకుండా వెళ్ళిపోయాడు ఆ స్థితి నుంచి? లేదు. కేవలం దేవుని పైనే ఆయన దృష్టి నిలిపాడు. ఆయన కేవలం దేవుని తట్టే తిరిగాడు. మన దగ్గరికి ఎవరు వచ్చి ఎన్ని మాటలు చెప్పినా మన ఆలోచన, మన దృష్టి మనం ఎవరి తట్టు తిరగాలంటే దేవుని తట్టు తిరగాలి. ఇంకెవరు వద్దు మనకి. దేవుడు మనం ఒకసారి ఆశీర్వదిస్తే మనము యోసేపు లాగా ఎవ్వరూ పడగొట్టలేని ఒక ఇత్తడి ప్రాకారంగా ఉంటాం. హల్లెలూయా. ఆ స్థితిలో మనందరము ఉందామని ప్రార్థన చేస్తున్నాము. హల్లెలూయా. దేవుని ఈ కొద్ది వాక్యాన్ని